พี่น้อง มีข่าวดราม่า ข่าวดราม่า คุณครูอยู่โรงเรียนทางจังหวัดอุดร เขาเจ้าให้นักเรียนชั้น ป.6 น่ะ บริจาคเงินผู้ละบาท เพื่อสิมาทำโบสีดำ เพื่อไว้อาลัยน่ะ พี่น้องเอ๋ย มันเปื้อนมีนักเรียนผู้หนึ่งบ่ได้เอาเหรียญบาทให้ดิ เอาเหรียญ 50 สองเหรียญให้ พี่น้องเอ๋ย พอแต่คุณครูได้รับเงินแล้ว เห็นเหรียญ 50 สองเหรียญ คุณครูก็เลยฟ้าวมาหานักเรียนอยู่ห้อง นักเรียนนั่งอยู่เต็มห้อง คุณครูก็ลุกขึ้นถามว่า ใครเอาเหรียญ 50 สตางค์มาจ่าย ทำไมถึงเอามาจ่ายแบบนี้ ว่าซั่นว่านั่นล่ะ เสียงดังอยู่กลางห้อง พี่น้องเอ๋ย เด็กชายผู้หนึ่งก็เลยลุกขึ้น แล้วก็บอกว่า เป็นผมเองที่เอาเหรียญ 50 ให้ ครูก็เลยตำหนิว่า ครูไม่รู้ว่าเธอหมายความว่าอย่างไร แต่มันเหมือนเธอประชดครู ไม่มีเงินแต่เอาเหรียญ 50 สตางค์มาจ่าย มันสมควรไหม เหมาะสมไหม ว่าซั่นว่าน่ะ เหมาะสมบ่ ประชดครูบ่ เอาเหรียญ 50 สตางค์มาจ่ายน่ะ ว่าซั่นว่าน่ะ บัดนี้คุณครูหลังจากฮ้ายเด็กน้อยแล้วก็หันมาเว้ากับครูอีกคนหนึ่ง เข้าใจไหม มันเหมือนประชด ว่าซั่น แล้วก็ย่างออกไป พี่น้องเอ๋ย ปล่อยความงุนงงสงสัยให้เกิดกับเด็กชายคนนั้น เด็กชายคนนั้นก็สงสัยว่า เอ๊ะ เหรียญ 50 สองเหรียญนี่มันผิดหม่องไหนวะ เพิ่นให้บริจาคผู้ละบาท กูก็เอาเหรียญ 50 สองเหรียญ 50 สตางค์บวก 50 สตางค์เป็นบาทหนึ่ง กูผิดหม่องใดวะ กูผิดหม่องใดวะ เด็กน้อยก็งงอยู่โดนเติบ พี่น้องเอ๋ย เมื่อเขาโพสต์ไปใน บ่รู้ผู้ใดเป็นผู้โพสต์ โพสต์ไปทางโซเชียล มันก็เลยมีกระแสวิพากษ์วิจารณ์ทางโซเชียล พี่น้องเอ๋ย เขาว่าเหตุการณ์นี้สะท้อนถึงวุฒิภาวะทางอารมณ์ของคุณครูที่ควรจะเป็นแบบอย่างให้เด็ก แต่กลับแสดงพฤติกรรมดูถูกเงินเหรียญเล็กน้อย ซึ่งอาจทำให้เด็กเข้าใจผิดว่าเหรียญ 50 สตางค์ไม่มีค่า พร้อมตั้งคำถามถึงจิตสำนึกของความเป็นครูว่า เด็กไม่อายที่จะใช้ แต่ครูอายที่จะรับ ว่าซั่นว่านะ นอกจากนั้นเขาเจ้าก็พากันแฮชแท็กแล้วก็วิพากษ์วิจารณ์กันนะต่างๆ นานา พร้อมเรียกร้องให้โรงเรียนตรวจสอบพฤติกรรมของครูผู้เกี่ยวข้อง และทบทวนแนวทางการสอนให้สอดคล้องกับจิตวิญญาณของความเป็นครูอย่างแท้จริง ว่าซั่นว่านั่นนะ ดราม่าเรื่องเอาเหรียญ 50 ไปบริจาค พี่น้องเอ๋ย คุณครูเข้าใจว่าเด็กน้อยประชด เฮ็ดประชด เธอบ่มีเงิน เธอเลยประชดโดยการเอาเหรียญ 50 มาจ่ายคุณครูแม่นบ่ เธอเป็นหยังจั่งเฮ็ดจั่งซี้ ไปเว้าอยู่กลางห้อง พี่น้องเอ๋ย เด็กน้อยผู้นั้นก็งงสงสัย เป็นหยังว่ากูผิดหยังว่ากูผิดหยังวะ ว่าซั่นว่า แต่ว่ากระแสสังคมวิพากษ์วิจารณ์ไปต่างๆ นานาแล้ว ว่าคุณครูเป็นหยังจั่งไปดูถูกเงินเหรียญเล็กๆ น้อยๆ พะนะว่านั่นน่ะ มันเฮ็ดให้เด็กน้อยน่ะเข้าใจผิดไปนำ ว่าซั่นว่า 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 หรือซุมเจ้าว่าจั่งใด เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ